ކޮންމެއަކަސް 2009 ވަނަ އަހަރު އެންމެ ބޮޑު އެއް މައްސަލައަކަށް ނުކުތް އެއްކަމަކީ، އޭރުގެ ރައީސުލްޖުމްހޫރިއްޔާ ނުވަތަ ޑީއާރްޕީގެ ޒައީމް ފުލުހުންގެ އިދާރާއަށް ސުވާލު ކުރުމަށް ހާޒިރު ކުރުމަށް މައްސަލައާ ގުޅިގެން ކޮންމެސް ވަރެއްގެ ހަމަނުޖެހުންތަކެއް ހިނގާން ދިޔަ. އަދި ހާއްސަކޮށް އަލިވާގެ ކައިރީގަ ފުލުހުންނާ އާއްމުންނާ ވަރަށް ބޮޑެތި ހަމަނުޖެހުންތަކެއް ކުރިމަތިލުންތަކެއް ހަމަ އެރޭ ހިނގާގެން ދިޔަ. އެކަމާ ގުޅޭގޮތުން ޕީއޭގެ ލީޑަރު އަބްދުﷲ ޔާމީން ދެއްކެވި ވާހަކަފުޅެއް މިހިސާބުން ގެނެސްދޭނަން. ގާނޫނީ ބާރަކީ އެކައްޗެއް. އެހެންނަމަވެސް މުގުރާ ބަޑިޔާ ލަޓިބުރީގެ ބާރަކީ ތަފާތު އެއްޗެއްކަން މިއަދު ރައީސުލްޖުމްހޫރިއްޔާ ފުލުހުންގެ މުއައްސަސާއިން އަޅުގަނޑުމެންނަށް ދިވެހި ރައްޔިތުންނަށް މި ސާބިތުކޮށްދެއްވީ. މިކުރީކީ ހަމަ އެއްގޮތަކަސް ކުރެވިގެން ވާނެ ކަމެއް ނޫން. އެހެންނަމަވެސް މި ވެގެން ދިޔަ ކަމަކީ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ވަރަށް ރަނގަޅު ގާނޫނުތައް އެހެރީ ހަދާފަ. އެހެންނަމަވެސް ގާނޫނުގެ ބާރު ހަމަ ވަރުގަދަޔަށް ކަނޑުވާލާފަ ހަމަ މުގުރާ ލަޓިބުރީގެ ބޭނުން މިއަދު ފުލުހުން އެ ހިއްޕެވި. އެއީ ވަރަށް ދެރަކޮށް ހިނގި ކަމެއް. އެއްގޮތަކަސް ފުލުހުން ނުޖެހޭނެ. އަޅުގަނޑު މީ ކުރިން ވެސް ބުނަމުން މިއަންނަނީ ގާނޫނާ ޚިލާފަށް ކުރެވޭ އަމުރަކަށް ފުލުހުން ކިޔަމަން ވާކަށް ނުޖެހޭނެ. އަނެއްކާ މިތަނުގަ ގާނޫނުގަ ވަކި ގޮތަކަށް ކަނޑައެޅިފަ ނެތްކަމެއްގަ ދެފަރާތުގެ ރައްޔު ދެބަސްވާ ކަމަށް ވަންޏާ ދެން ޖެހޭނެ އެ މައްސަލަ ކޯޓުން ނިންމަން. ކޯޓުން އެއޮތީ ވަގުތީ އަމުރެއް ނެރެފަ މިގޮތަށް ރިޔާސީ ކަމިޝަނަރ ހާޒިރު ނުކުރެވޭނެ ކަމަށާ، އަނެއްކާ ފުލުހުންނަށް އެއޮތީ އަންގާފަ ހާޒިރު ކުރަން އުޅެގެން ނުވާނެ. އެހެން އޮއްވަ ފުލުހުން ގަދަކަމުން މިރޭ މި މައުމޫން ގެންދަން މަސައްކަތް ކުރީ. އެ ހަމަ ކަނޑައެޅިގެން ގާނޫނާ ޚިލާފަށް ކުރި ކަމެއް. އެކަން ފުލުހުން ވެސް ކޮށްގެން ނުވާނެ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ކުރައްވައިގެން އަމްދުން ނުވާނެ. ރައީސުލްޖުމްހޫރިއްޔާ ގާނޫނު ދަމަހައްޓަން ޖެހޭ އެންމެ އިސް ފަރާތް. ދެން ދައުލަތުގެ ބަންޑާރަ ނާއިބާ ބެހޭ ގޮތުން ގާނޫނު އަސާސީގެ މާއްދާ އެއޮތީ. ކޮބާތޯ މިތާ މިތިބި ހުރިހާ މައުސޫމް މީހުންގެ ރައްކާތެރިކަމަށް ބަންޑާރަ ނާއިބު ކުރި އެއްވެސް ކަމެއް؟ އެދިޔައީ ކަރުނަ ގޭސް ޖަހާފަ. މިދޭތެރޭ މަޖިލީހަށް ވަޑައިގެން މުހައްމަދު ޝިހާބް ވިދާޅުވީ، ކަރުނަ ގޭސް ނޫނިއްޔާ މިކަހަލަ ބާރު ތިމަންނަމެން ބޭނުންކުރަނީ ރައްޔިތުންގެ ފުރާނަޔަށް ނުރައްކަލެއް ލިބިދާނެ ހާލަތެއްގެ. މިފަހަރު ރައްޔިތުންގެ ފުރާނަޔަށް ނުރައްކަލެއް މެދުވެރި ވާ ކަހަލަ ގޮތަކަށް ބޭނުންކުރީ. މިއޮން އުސް ފާރުމަތީގަ އަޅުގަނޑުމެންގެ ޒުވާން އެތައް ކުދިންނެއް ތިބެ ކަރުނަ ގޭސް ބޭނުންކުރީ. އޭގެ ތެރެއިން އެއްބަޔަކު ވެއްޓުނީ މިތަނަށް. އަޅުގަނޑު ދުށިން. އެއްބަޔަކު ވެއްޓުނީ، އަނެއްބަޔަކު ސޮއްސާލީ. އެހެން ވެއްޓޭއިރު މީ ގާތްގަނޑަކަށް އަޅުގަނޑަށް ހީވަނީ 20އަކަށް ފޫޓު ހުންނާނެ ފާރެއް ކަންނޭނގެ މީ. މި ފާރުމަތީގަ ބަޔަކު ތިއްބަ އެމީހުން ގަޔަށް ކަރުނަ ގޭސް ޖެހީމަ އެއީ ފުރާނަޔަށް ނުރައްކާތެރި ވެދާނެ ކަހަލަ ކަމެއް ފުލުހުން އެކުރީ. އެއްގޮތަކަށް ވެސް ނުޖެހޭ. މިތާ ތިބީ އަޅުގަނޑުމެންގެ މީހުން. އަޅުގަނޑުމެން އެމީހުން މައިތިރި ކުރަން މަސައްކަތް ކުރަމުން ދަނިކޮށް ފުލުހުން ނުޖެހޭ އަޅުގަނޑުމެން ކައިރި ނުބުނެ ކަރުނަ ގޭސް ބޭނުން ކުރާކަށް. 2009 ވަނަ އަހަރު ފުލުހުންގެ އިދާރާ، ޑީއާރްޕީގެ ޒައީމް އަދި އޭރުގެ ރައީސުލްޖުމްހޫރިއްޔާ، ކުރީގެ ރައީސުލްޖުމްހޫރިއްޔާ އުސްތާޒް މައުމޫން އަބްދުލް ގައްޔޫމް ހާޒިރު ކުރުމާ ގުޅިގެން ކޮންމެސް ވަރެއްގެ ހަމަނުޖެހުންތަކެއް ހިނގާ އެކަމާ ގުޅޭގޮތުން އަބްދުﷲ ޔާމީން ދެއްކެވި ވާހަކަފުޅު ތިބޭފުޅުންނާ ހަމައަށް މި ގެނެސްދިނީ. އަދިވެސް އަޅުގަނޑުމެން ހަމަ އިތުރު ވީޑިއޯތައް އެބަހުރި. އެހެންނަމަވެސް ހަމަ